శివపంచాక్షర స్తోత్రం. శివుడిని మరియున మ శ్రీ వా య గా పిలవబడే పవిత్రమైన పంచాక్షరాల శక్తిని కీర్తించే శివపంచాక్షర స్తోత్రం. శివుడిని మరియున మ శ్రీ వా య గా పిలవబడే పవిత్రమైన పంచాక్షరాల శక్తిని కీర్తించే శివపంచాక్షర స్తోత్రం. ఈ శివపంచాక్షర స్తోత్రం ఇంకా ఇలాంటి అద్భుత సంగీతం కోసం సాయి 369ని యూట్యూబ్లో ఫాలో అవ్వండి. ఓం నమః శివాయ శివాయ నమః ఓం నమః శివాయ శివాయ నమః ఓం నాగేంద్రహారాయ త్రిలోచనాయ భస్మాంగరాగాయ మహేశ్వరాయ నిత్యాయ శుద్ధాయ దిగంబరాయ తస్మై నాకారాయ నమః శివాయ మందాకిని సలిల చందన చర్చితాయ నందీశ్వర ప్రమదనాద మహేశ్వరాయ మందార ముఖ్య బహుపుష్ప సుపూజితాయ తస్మై మాకారాయ నమః శివాయ శివాయ గౌరీ వదనాబ్జ బృందసూర్యాయ దక్షాధ్వర నాసకాయ శ్రీ నీలకంఠాయ వృషధ్వజాయ తస్మై శ్రీ కారాయ నమః శివాయ వశిష్ఠ కుంభోద్భవ గౌతమార్య మునీంద్ర దేవార్చిత శేఖరాయ చంద్రార్క వైశ్వానర లోచనాయ తస్మై వాకారాయ నమః శివాయ యజ్ఞస్వరూపాయ జటాధరాయ పినాక హస్తాయ సనాతనాయ దివ్యాయ దేవాయ దిగంబరాయ తస్మై కారాయ నమః శివాయ పంచాక్షరమిదం పుణ్యం యః పఠేత్ శివసన్నిధౌ శివలోకమవాప్నోతి. శివేన సహ మోదతే. భావన్నాగేంద్రుని హారముగా ధరించినవాడు, 3 కన్నులు గలవాడు, పవిత్రమైన బూడిదని ఒళ్లంతా పూసుకున్నవాడు, మహేశ్వరుడు, నిత్యుడు, శుద్ధ స్వరూపుడు, నలుదిక్కులను వస్త్రములుగా ధరించినవాడు, పంచాక్షరీ మహామంత్రంలో నా కారముచే చెప్పబడే ఆ పరమశివునకు వందనము. మందాకిని నదీ జలాలతో పూజింపబడేవాడు, చందనంతో పూయబడిన మేని కలిగిన వాడునంది, సకల భూతప్రేతాలకు అధిపతి అయిన మహేశ్వరుడు, మందారం మరియు అనేక ఇతర పుష్పాలతో పూజింపబడేవాడు, పంచాక్షరీ మహామంత్రంలో మా కారముచే చెప్పబడే ఆ పరమశివునకు వందనము. మంగళకరుడు, గౌరీ వదనారవిందాన్ని ఉదయింపజేసే సూర్యుడు, దక్షుని యజ్ఞం నాశనం చేసినవాడు, నీలకంఠుడు, వృషభధ్వజుడు, పంచాక్షరీ మహామంత్రంలో సి కారముచే చెప్పబడే ఆ పరమశివునకు వందనము. వశిష్ఠుడు, అగస్త్యుడు, గౌతముడు మొదలైన మునిశ్రేష్ఠులచే మరియు సకల దేవతలచే పూజింపబడేవాడు, విశ్వమంతటికీ కిరీటం వంటివాడు, శేఖరుడు, సూర్యచంద్ర అగ్నులను 3 కన్నులుగా కలిగినవాడు, పంచాక్షరీ మహామంత్రంలో వా కారముచే చెప్పబడే ఆ పరమశివునకు వందనము. యజ్ఞస్వరూపుడు, జటాధరుడు, త్రిశూలం ధరించినవాడు, సనాతనుడు, తేజస్సు కలవాడు, నలుదిక్కులను వస్త్రములుగా ధరించినవాడు, పంచాక్షరీ మహామంత్రంలో యా కారముచే చెప్పబడే ఆ పరమశివునకు వందనము. ఈ పంచాక్షరీ స్తోత్రమును శివసన్నిధిలో జపించువారు శివలోక ప్రాప్తి కలిగి బ్రహ్మానందులై ఉందురు.